응. 많이 했는데. 술을 안 먹어서. 맛있네. 아빠 술안주로 보통 뭐 먹어요? 맛있는 거. 말고 소세지 같은 거는 그런 거 있지 않아? 응? 무슨 소세지 야채 볶음 이런 거. 고기 더 줘? 응? 고기 더 줘? 응. 그 얘기하는데. 됐어요. 응. 걱정하지 말아요. 목소리에 나오는 소문이 응. 현서 닮아서 어떻게 건너면 보면 컸을 때 이미지 되지 않을까. 안 봤어요? 응. 봐봐.